আল্লার এক নিয়ামতর মাঝে আমরা এক নিয়ামত পাইছি, শামসুল উলামা আল্লামা সাব কিবলা রহমতুল্লাহ আলাইহি, ঠিক না বেঠিক? আর আওয়াজ দেউক্কা, ঠিক না বেঠিক? হাজিরিন, এর লাগিয়া আল্লার নিয়ামতর শুকরিয়া আদায় করতা। সব নবী রসুল অকল আল্লায় দুনিয়ার জমিনো দিছইন, সময়ে সময়ে কিতাব অকল দিছইন। 104খান কিতাবর মাঝে চাইরখান অইলো প্রধান, তৌরাত, জবুর, ইঞ্জিল, ফুরকান, কোরআনে হামিদ। কিন্তু কুনু কিতাবর রক্ষণাবেক্ষণর দায়িত্ব আল্লায় নেইন না। কোরআন শরীফর ব্যাপারে কইন, "إنا نحن نزلنا الذكر وإنا له لحافظون।" নিশ্চয় আমি কোরআন নাজিল করছি, কোরআনর সংরক্ষণর দায়িত্ব আমি আল্লার কুদরতের হাতে। জোরে কউক্কা সুবহানাল্লাহ। এর লাগি কোরআনর কুনু হরফরে কেউ পরিবর্তন করার সুযোগ নাই। আর যখনও পরিবর্তনর লাগিয়া চক্রান্ত অইবো, তখনও আল্লায় তার মকবুল বন্দা অকল দিয়া ই জমিনো কোরআনে হাকিমরে জিন্দা রাখবো। যার প্রমাণ, একটা ভুল হরফ, দাদর জাগাত জাদ, এই জাদ হরফ, ভুল হরফরে দাদ হরফ, সঠিক হরফে যার মাধ্যমে ই জমিনো প্রতিষ্ঠিত অইছে, তাইন আর কেউ নায়, এইন অইলা বাংলার সিংহ পুরুষ আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহি। আমরার মরহুম মুফতি আলাউদ্দিন সাহেবর ছেলে আইছে, মেয়ে আইছে। মাশাআল্লাহ। আলহামদুলিল্লাহ। আল্লামা সাব কিবলা রহমতুল্লাহ আলাইহি রায়গড় মাদ্রাসাত যখন জলসাত আইছইন, আওয়ার বাদে নগরর মুফতি আলাউদ্দিন সাব রহমতুল্লাহি তাআলা আলাইহির দিকে তাকাইয়া কইন, এরাও তো আলিম। মুফতি আলাউদ্দিন রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা আপনারার মাঝে উপস্থিত, সবে কউক্কা আলহামদুলিল্লাহ। তান পক্ষ থাকি আপনারা আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সবে কইন না, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ, মুফতি সাবর কবররে জান্নাতর বাগান বানাই দেও। আমিন। তুমার বন্দার এই দ্বীনি খাদমাতরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, মদিনাওয়ালার রওজা শরীফর হাজা উঠাই দেও। সারা জীবন সাব কিবলার নাম ধরি ধরিয়া এমনও অইছে যে আল্লামা হযরতুল আল্লামা মুফতি আলাউদ্দিন রহমতুল্লাহি তাআলা আলাইহি এবং বর্তমানে বাঁচিয়া আছইন শামসুদ্দিন নুরি মাদ্দাল্লাহ, আছইন না নি? শামসুদ্দিন, মাওলানা আব্দুন নূর সাব শ্রীমঙ্গল আছইন, তারপরে শামসুদ্দিন নুরি সাব আছইন। অলাও কইছইন যে দুনিয়ার মানুষ সাব কিবলা কওয়ার কারণে যদি দুনিয়ার মাঝে ঘৃণিতও যদি অই, কুনু অসুবিধা নাই। ময়দানে মাহশরো যদি সাব কিবলার দামান খানো জাগা পাই, আমার জীবন সার্থক। জোরে কউক্কা সুবহানাল্লাহ। এরা অইলা মুফতি আলাউদ্দিন রহমতুল্লাহ আলাইহি, মাওলানা আব্দুন নূর রহমতুল্লাহি আলাইহি, হযরতুল আল্লামা শামসুদ্দিন নুরি মাদ্দাজিল্লুহুল আলিয়া। হাজিরিন, আল্লায় রহম করউক, আল্লায় হায়াতরে বাড়াই দেউক, আমিন।